အားလုံးပဲမင်္ဂလာပါဒီနေ့ကတော့ဒီဇင်ဘာလ4ရက်နေ့တတိယမီဒီယာမှာဖော်ပြထားတဲ့အကြောင်းအရာတွေကိုကျွန်တော်ဒီနေ့တင်ဆက်ပေးမှာဖြစ်ပါတယ်ပထမဆုံးကျွန်တော်တင်ပြချင်တဲ့အကြောင်းအရာကတော့ရခိုင်ပြည်နယ်မှာဆိုလို့ရှိရင်ပုံနာကျွန်းမြို့နယ်ခမောင်းတော်အုပ်စုရဲရင်ပြင်ကြေးရွာမှာဆိုလို့ရှိရင်စစ်တပ်က100လောက်ရှိတဲ့လူတွေကမီရှို့နေတယ်ဆိုတဲ့တတင်းတွေကျွန်တော်တို့တွေ့ရတယ်စိတ်မကောင်းစရာပဲဘာလို့ဆိုရခိုင်ပြည်မှာဆိုလို့ရှိရင်โอ้มาอัญญาโลเวเนาะตดๆซินออกกูมีชุ่นเลยพี่สรอกปิตุตูก็นี่พี่တော့ไลฟ์ทวนพี่တော့ပြောပြတာကိုကျွန်တော်တို့တွေ့ရတယ်สรอกသူတို့ဘယ်လောက်ထိစိတ်ထင်မှခံစားရလဲဆိုလို့ရှင်ပြီးသူတွေကိုလက်နဲ့ပေးပါတော့ဒါထက်ထူးစရာအကြောင်းမရှိတော့ဘူးဆိုပြီးမှเนาะသူပြောပြတဲ့စကားကိုကြားတဲ့အခါကျတော့တော်တော်ကိုစိတ်မကောင်းစရာတွေဖြစ်နေစရောက်ခုကနော်ပုံနာကျွန်းမြို့နယ်မှာဆိုလို့ရှိရင်လေပုံနာကျွန်းမြို့တွေမှာဈေးတွေမှာအကုန်လုံးသူတို့မရှိနေတယ်အဲ့ဒါစကားစကားနော်စရောက်အဲ့ဒီတင်းတွေလည်းကျွန်တော်တို့တွေ့ရတယ်နောက်တစ်ခုကကျွန်တော်တို့ပသိမ်အခြေဆိုင်အနောက်တောင်ဆေးဌာနချုပ်မှာဆိုလို့ရှိရင်တောင်ကုန်းမှာရှိတဲ့စစ်တပ်စုဆောင်ရေးစခန်းရှိတယ်စရောက်အဲ့ဒီစခန်းကစစ်သားတက်ကြွကြီးအပါဝင်ဆိုလို့ရှိရင်လူပေါင်း20ဆိုလို့ရှိရင်ထွက်ပြေးတယ်အဲ့ဒီမှာကပြင်းမှုတွေဖြစ်လာတယ်เนาะအဲ့ဒီပသိမ်အရောက်ဒီတိုင်းဆိုတာเนาะစစ်ဖြစ်တဲ့နေရာတွေမဟုတ်ဘူးဆိုတဲ့အခါကျတော့ဒါပေမဲ့စကားစကားလူတွေကမရှိတော့မရှိတဲ့အခါကျတော့အခုကစကားစကားဒီတင်တန်းသားတွေကိုစူဆောင်းရင်သမားတွေကိုရေတက်သားတွေကိုရေးတွေကိုအကုန်လုံးရှိတယ်မှာပို့တယ်ပို့တဲ့အခါကျတော့အခုသူတို့လည်းပသိမ်မှာစစ်ဖြစ်ချင်တော့မရှိဘူးဒါပေမဲ့အဲ့ဒီစစ်သားတွေကကြောက်တယ်အိုးမာရခိုင်မှာရှိတယ်မှာပို့မယ်ဆိုတာသူတို့တည်င်းကြားတယ်ကြားတဲ့အခါကျတော့အဲ့ဒီတည်င်းအရာသူတို့ကထွက်ပြေးတယ်ဆိုတဲ့တည်င်းကိုကျွန်တော်တို့တွေ့ရတယ်ဆိုတော့စစ်သားတွေကလည်းရဲတွေကလည်းပြည်သူစစ်တွေကလည်းရှိတယ်မှာပို့မယ်ဆိုတော့သူတို့ကလည်းကြောက်တာပဲရှိတယ်မှာသွားလို့ရှိရင်ကျွန်တော်တို့ကအနည်းနဲ့အများကတည်ရမှာဖြစ်တယ်ဆိုတဲ့အခါကျတော့သူတို့လည်းမသိချင်းကြဘူးအဲ့ဒါကြောင့်သူတို့ကဆိုလို့ရှိရင်အဲ့ဒီအနေပြီးတော့ထွက်ပြေးကြရဲဆိုတဲ့တင်ကိုကျွန်တော်တို့တွေ့ရတယ်နောက်တစ်ခုကဘာလဲဆိုလို့ရှင်စကားစမှာဆိုလို့ရှင်စစ်သားမရှိတော့ဆိုတော့အခုကတိုက်ရင်တင်းမှာဆိုလို့ရှင်တနည်းမှာစစ်နှစ်ယောက်လုံးနဲ့သူတို့ပြန်ပြီးတော့စစ်သားစုဆောင်ရေးလုပ်ရမယ်ဆိုတဲ့ဟာကိုအမိတ်ညော်ကြချက်လှုပ်ဝဲချက်စာကိုကျွန်တော်တို့ထုတ်လာတွေ့ရတယ်ဆိုတော့အဲ့ဒါကအခုပေါက်ကြားတယ်ပေါက်ကြားတဲ့အခါကျတော့နော်အဲ့ဒီစစ်သားစုဆောင်ရေးကိုနေပြီးတော့အခုလုံနေတယ်ဆိုတဲ့ဟာကိုကျွန်တော်တို့တွေ့ရတယ်နောက်တစ်ခုကဘာလဲဆိုလို့ရှိရင်စကားစတိုင်းမြင့်လေးချင်းရဲ့တင်တန်းချောင်းကနော်ဘူကြီးတယောက်ကနေပြီးတော့ဟိုးမှာထိုင်းမှာသွားပြီးတော့တကယ်ငွေကြေးအကုန်ကြများတဲ့နော်ဗီဇာတစ်ခုကိုရှောက်တယ်ဒီဗီဇာဆိုလို့ရှိရင်နော်အခွင့်ထူးခံဗီဇာမျိုးဖြစ်တယ်အားပတ်စံကုန်တဲ့ဗီဇာမျိုးဖြစ်တယ်အဲ့ဒီဟာကိုစကားစရဲ့အခုနောက်ကတိုင်းမြင့်လေးချင်းရဲ့တင်တန်းချောင်းကနော်ဘူကြီးတယောက်နော်ဘူတူကနေပြီးတော့အဲ့ဒီမှာထိုင်းမှာလာပြီးတော့ဗီဇာကိုရှောက်တယ်ဆိုတဲ့တည်င်းတွေလေကျွန်တော်တို့တွေ့ရတယ်နောက်တစ်ခုကကျွန်တော်တို့ဒီ AAULA ကိုဒီစကားစကားနေပြီးတော့အကြံဖတ်အဖွဲ့စည်းဆိုပြီးမှသူတို့ကိုသုံးနှုံးတာကိုစပြီးတော့တွေ့ရပြီးဘာဖြစ်လို့လဲဆိုတော့ငါသူတို့ကဆိုလို့ရှိရင်ဒီမြောက်ဦးမှာစစ်တပ်ပိုင်ဒီမော်တော်ယာဉ်ကိုးစီးကိုအေကသိမ့်ပိုက်လိုက်တယ်ဆိုတဲ့ဟာကိုကျွန်တော်တို့ကြားရတယ်ဆိုတော့အတားကြောင့်သူတို့ကဆိုလို့ရှိရင်အကြံဖက်ပြီးသူတို့ကစော်ကားတယ်ဆိုပြီးမှသူတို့သုံးနှုံးတယ်အရင်တော့က NLD လက်ထက်တုန်းကလည်း2020တုန်းကလည်းအေကိုဒီလိုပဲသုံးခဲ့တဲ့အဖြစ်အပျက်တွေလည်းရှိခဲ့တယ်ဆိုတော့အခုလည်းစပြီးတော့သုံးတာကိုကျွန်တော်တို့တွေ့ရတယ်နောက်တစ်ခုကဘာလဲဆိုလို့ရှိရင်တော့မော်လမြိုင်မှာမော်လမြိုင်မှာဆိုလို့ရှိရင်မွန်ပြည်နယ်ရဲ့ဝန်ကြီးချုပ်ရဲ့နေအိမ်သူတို့ရဲ့လှုပ်ရဲ့နေအိမ်အပြီးတော့ရဟယံမောင်းတဲ့လူတွေရဲ့ခုနကဟိုတယ်မှာတဲရဲဆိုတော့အဲ့ဒီဟိုတယ်ရဲ့နော်နေရာတွေနော်နေရာတွေကိုနေပြီးတော့ဘုံလိုက်ကျဲတယ်တတိဖြတ်နေရာတွေကိုအကုန်လုံး၄နေရာကိုနေပြီးတော့ KNU ရဲ့တိုင်ရင်6ကနေပြီးတော့အဲ့ဒီမှာဘုံကျဲတယ်နော်ဘုံကျဲတဲ့အတွေ့လိုက်ဘုံတွေခြားတယ် draw ဘုံတွေခြားတယ်အဓိကတော့နော်ကျွန်တော်တို့ဒီဒုံးလန်နေပြီးတော့ခြားတယ်ဆိုတာကိုကျွန်တော်တို့တွေ့ရတယ်အနာကကျွန်တော်တို့မုံပြင်းနေရဲ့အခြေအနေဖြစ်တယ်။နောက်တစ်ခုကဆိုလို့ရှိရင်ဘာလဲဆိုလို့ရှိရင်စော်မေလုံစော်မေလုံကနေပြီးတော့တရုတ်နိုင်ငံသားเนาะတရုတ်နိုင်ငံသားဒီကြားဖြန်းမှာရှိတဲ့ဒီတရားမဝင်လုပ်ငန်းတွေမှာပါဝင်ပတ်သက်တဲ့เนาะ
ดียาวจ้าเดียกาสินะชียาวน้องมิงเลสิกูสุสุบองเดียชาวสินะชิวกูสุบิดอดีเดียวนังเงาก็คุยเปียงไปเดอดีเปียรอเดียวนังเงาเนี่ยบิดอตุลวามีนายขันเดตุลวาสโลชินเดียวลูมิโอเรโกเดียวกูตัวเจ้าเลสว่าจะโดนตัวยานะไอ้ยนกะน้าจ้าเพียงกูดีเดียวกันเนี่ยบิดอป่าวงกุมีพูดต้องเนี่ยคำตุลวามาลบบุอดีชิมาน้อดีเดียวกันเนี่ยเดียวว่าเลยสักสักกูอากูลุ่มยาเด็กขาจาร์เนาะไปมาหาแม่กูอากูไล่เด็กขาจาร์คุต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 ุขยาวเลยยาวเด็กขาจาร์คุอันน้องได้ยาเลยน้องได้ยาเด็กขาจาร์คุเดียวยามีดอกเนาะแพ้เลือดเลยเด็กเปียดอกมีนายาขันเลยเด็กเปียดอกดีเอเยต้าสกันเนี่ยพี่มิสลูชีเนาะจนเราดูพาราบพาเรชินิโอจนเราดูตัวยาเลยน้องคุอันสลูชีเนาะเนาะไต้ปุ่ยจงมีอะไรกงตัวเองสักแห่งสโลชิยัดตัวยัดดันตัววิการลันเวสโลชิอ่ะก็ลงไปเลยเด้อไอ้ที่มาเนาะกงตัวเองนะการด้วยสโลชิดีก็กรีเนี่ยดีมีอะไรเนี่ยมีอะไรสุดาที่เป็นไทยเนี่ยมีอะไรเนี่ยเสร็จตัวเองกงตัวเองลันจงผิดเลยสุดาไอ้ที่นี่อะไรมาสโลชิอ่ะกงลงเนี่ยบิดอยัดดันตัววิไปเป็นสุดาถึงการเงินเรามาเลยจนตัวเคเอ็นยูอันเนี่ยบิดอเว้นไต่เด้อพิลุชินดีก็กรีมาเลยเว้นไต่เด้อสุดาไอ้ที่นึกคู่ก็เว้นไต่เด็กขาดจาร์เนาะไอ้ที่มีอะไรเนี่ยกงตัวเองสมมุติสโลชินยัดดันตัวเองสุดาที่นี่เลยจนเราดูตัวยาเลยนั่นก็ว่าเป็นสโลชินสิบวันจะเส้นนะสโลชินติกะตาวันสิบตัวฮะเนาะตามดาห้องอุติงสิ่งเลยป่าวเดียสุดเลยหากูเนาะนิมพิโดมาลุเตะสิเวมาสลุชิสักสักอุทานิบิดาตัวพิโอลาเลยสรุปธรรมะบูจีด้วยบูตะเกตตุยันลุยงดอด้วยเนาะอดีหาเด็กตัวเดียวบิดเดียวเดียวบิดเดียวเนาะตัวก็พันเนี่ยทองชาเดเนาะอะไรไม่รู้เดรู้เดรคู่อาจารย์เนาะดีเมียสองโทรมาเลยประตูโทรมาเลยสรุปเชื่อคนนั้นก็ตามดาห้องอุติงสิ่งเลยป่าวเดียสุดเลยหากูตัวพี่เราก็จะนอนดูตัวยาเลยสรุปที่เนี่ยก็เป็นสิ่งที่ขาดใจเราเสียเนาะเย็นนุ่งกันเนาะดีบูชูห้องเลยเนาะในเอดีมาตะเกะตำดาห้องเลยคนที่บิดอตัวจะยันด้วยท้อต้องเข็ดผู้เดชสรุปคู่จารอที่จะยันด้วยมโหรบูสวยมาเนาะที่รู้เด็กก็จิตปงชาเลยสรุปจะนอนดูตัวยาเลยเอดีพี่เราตะเกะสิบวันจะสิ้นหาสรุปเสียตัวจอมโหรบูเนาะที่รู้ที่รู้ที่รู้จอมเนาะกูก็รอวมคันบุได้ไปรอเนาะสรอดีหากูจะนอนดูตัวยาได้ตาวันอยู่มู่ตาวันคันบุมีชีบุสระดาเบเนาะก้องสองเดียวหาสโลชินตาวันอยู่มู่เสียเมตาวันคันมู่เสียเมสรอดาวกูคู่กับตัวนี้บิดอตาวันอยู่มู่ตาวันคันบุมีชีบเนี่ยเนาะอดีลูจังอดีลูจังเนาะเอลมิโอพี่พี่ดาวกูจะนอนดูตัวยาได้นอกคู่กับการลงคอร่ารูบารูจีไรเนาะการลงคอร่าตัวก็โนอานาดูคือเอพีพีเบแบบพี่โลเปลี่ยนมีดอกการลงคอร่าเลยก็โนอานาดูอ่ะตัวเล็กที่มาไม่สิเลยสรุปได้เปียร์รอดีลูด้วยดีลูด้วยเล็บป่าวเงินเดียดีโลเช่นนี้มีกูโลด้าสรุปสิดีธรรมดาด้วยดูธรรมดาด้วยเล็บป่าวเงินเดียสุดท้ายกูสวยที่เช่นนี้ด้วยจ้ะแล้วมีโลเช่นพี่เดียสุดท้ายจันทร์รู้ตัวเลยเนาะอันดับก็นอกจากเบลสโลชินแต่ปีเดียวกันเงาดอกนั้นมีดอกเปลี่ยนมีดอกเล็กขนาดนักคนไม่อยู่ได้รู้ด้วยนอกจากสโลชินตัวเด็กปีเดียวมีอะไรมีอะไรก็จะรู้ตัวก็พับย้อนอะไรสโลชินไอ้ที่แต่ปีเดียวก็เปลี่ยนมีดอกเงาดอกมาท่านส่งชิมาได้สุดท้ายก็ตัวต้องสุดาสีเลยเนาะสีเลยอะไรจะนี่มีดอกตัวก็คนผิวเดนอนเล็กขนาดเนาะจริงๆมามาพี่มูจูโนนามชิวสโลชินเนาะอารมณ์ลุงยิ่งฉันตาคันปีเลยสุริฮาโกตัวทุกอย่างเนี่ยอันดับก็จิตใจอาเพียงตัวมาสโลชินเสตามิสิโร่เนาะเสตามิสิโร่สโลเสตาร์เรลูอันมูเรมีอายุพิลาเลคัชาร์อ๋อเนาะแต่ปีเลยแต่ปีเลยแต่ปีเลยพิลาเลยแต่ปีเลยวันละมันขันเราบูโลพิโอโลชินลูเดียทัดปีโลชินเนาะตัวมาสโลชินตัวดอกอินอาร์เรสโยโรเมสโลคู่ตัวบลูโลลาเลสโลชินแต่ปีเลยก็ต้องมานั่งพยายามยาเลยเช่นเดียวกันเราดูตัวยาเลยสรุปที่ตัวนี้เลยตะเก็นั่งตัวดูเช่นเดียวกันก็พบยาทาราโกเราดูตัวยาเลยนั่งคุยบาลีสรุปเช่นกูตั้งตองงูลีดัสข้างหัวในบิดอนั่งตรงนั้นในบิดอปงตินหลงเจียชาเลยอดีมาสรุปเช่นนั่งพิสิสุชมูเลยชีเลยที่เลยสุริฮาโกเราดูตัวนี้มาตัวยาเลยอะไรก็จัดตันลงนั่งตันดองทุเดตากันในบิดอ
ตัวเด่นทุกอย่างนั่งดูยาได้อะดาก็ KNU KN เอกันนี่บิดอจนเราดูดากูจนเราดูยาได้สรุปอะดาก็ปกติตอมูลิซิกตอมาชาบีเนาะตอมูลิซิกตอมาชาเลยสรุปจนเราดูยาได้สรุปลิซิกด้วยคนนั้นก็กับภาษาเซียงโนบารุกตัวโตกูเนาะสรุปกูจนเราดูยาได้สรุปทีนี้ด้วยที่ตุนยานี่คนเยเนาะจริงชั่วกูจนเปลี่ยนบิดอเปลี่ยนชินเนสรุปเด็กตุนยานี่คนอ่ะเนาะเนาะนับบัตรด้วยสรุปชินเนาะดีอัดที่ดีเนาะย่อลาดามิชิวเนาะตู่ลาดามิชิเดสแค่ไหนสรุปชินถ้าบิดอเต็งหนีดูไหมเนาะเต็งหนีดูไหมสรุปจนเราดูตัวอย่างเนาะปัตมาส่งมิวจังจนเปลี่ยนชินเนมิวอ่ะเนาะจนเราคู่มิวชินเนปัตมาส่งเต็งเนมิวอ่ะเนาะเช่นชูฮอพีเดเนาะอดีบ้านเราส่งติงเนี่ยมิวอะโดกงจันใช่ไหมสโลอดีมาตะเกะดีมิวด้วยเทมาตะเกะทุชาเดะตะไม้วินทุชาเดะมิวนมิวชีเดะอะไรก็กงลงเย่นักกูก็กงจันพี่เดะเนาะกงจันพี่เดะกงลงจ้าเราไอ้ยังน้องก็เนาะดีปากาปาโดบาโดตุโดเนี่ยไต่เด็กขาจ้าเราเย่ปองลิซีเนาะเย่ปองลิซีเนี่ยนี่พี่ดอกไต่เด็กไต่เด็กขาจ้าเราอดีมาเต็งลงมาไหนมูเนาะอดีตภาษากษัตริย์องค์บุญขันเนี่ยสุดเลยอดีตยาสุวรรณทำไมเลยชี้เคเรเนาะก้อนลงมาสรุปเช่นตะเกล้านแน่ใจด้วยเนาะแน่ใจด้วยจีจะยาเด็ดเนี่ยพี่เด็ดนักกว่าบาลีสรุปเช่นคนละกงจันกงจันเลยดีลบเนี่ยเป่าลิสิจวักไข่มาเยี่ยหิ่งกุ้ยด้วยเนี่ยอดีตชาติสาวทาร์เนี่ยมีตัวมีพี่เด็ดสรุปอดีตขันก็เลยตัวตีในเนี่ยสุราก็จะนอนดูตัวอย่างเลยอะไรก็เนาะไปมหาเมรุเอตีในมีว่าสรุปเช่นกูมีกูจะนอนดูตัวอย่างเลยนั่นก็สรุปเช่นจะนอนดูเช่นปีนี้เช่นปีนี้มาสรุปเช่นเนาะจะนอนดูคนมีชีเด้คนมีมาสรุปเช่นจะนอนดูทั้งมาส่งตีนักการรีคอร์ดชิมีพี่เด้ดูจากตีนักการไลน์ลิมพีพี่เด้แต่ที่อาตีนักการดอกเยสวามีพี่เด้สรนารีโลสุขวาโลเวบูลาโลมุกุอินูโลสัตติพีดีมิวเดี๋ยวนี้บิดอ่ะติงไปท่าเนี่ยสุดาโก้ตัวยาเดสโรคนมิวบ่สโรสกายมาจาโรกอลินชิเมะคัมเปย์ชิเมะชูบีอิชิเมะบ่สโรทุกชาติก็คู่กันเราไม่คุยเนาะไม่คุยจาโรมงมิวกันบิดมงมิวกันบิดอ่ะเคนยูก็ติงนับเด็ดสโรเคนยูติงเนี่ยมิวมิชิเดียสโรคู่กับเคนยูมิวติงท่าเนี่ยมิวตัวมิวสโรเชมงมิวสุดาจันโรตัวยาเดสโรคู่เคนยูก็อายุน้องก็จะน้องพี่โอเคเด็กพี่อาต้องสูพี่อาต้องสูสรุปเช็คแค่นี้เออโชยเดือดสามดอลลี่ไปเดือดสุดหักตุลุจิญาลาจุยอะไรดาวเมติงดามหอบุสรอกคู่กันเรามองมิวกันไปเนาะติงเดือดสุดหักแค่นี้ว่าพม่าส่งติงยาเลยมิวตัวมิวพี่เดือดสุดจะน้องรู้ตัวอะไรน้าทุกคู่ว่าบาลีสรุปเช็คเนาะยาวไปมหาเมดุยเนาะ MNDA กันไปเนาะเดียร์เนี่ยเซนเนี่ยนักคู่กูติงท้าไปเนาะน้า DTN อะไรก็เนาะเลสเนี่ยกูคู่ติงท่าเลยสโลสุสุบงกาเนาะเนียเนี่ยงาสินเนี่ยตะคุสขามงเนียงาสินตะคุกูจันโนรู้ติงท่าละกูตัวใหญ่เลยนอกคู่ก็ยังคันเป็นเนจาร์โรจันโนรู้ติงท่าเรื่องมิวเดอร์มชิเตวุจีจีเอริมาโรไตปุริพินเนี่ยเอริยังคันเป็นตัวบีลูฮาสโลชินซีมีเป็นตัวพีเดสโลปลาวายบิวฮากงโนกงโอไตเดคาจาร์โรดิเพกันนิบิโรเอเอกันนิบิโรเซชินมีนิบิโรไตบีสุดเดจจันเชลโอเลจันโนรู้ตัวใหญ่สรุปนอตคู่ว่าบาลีสรุปชีเอ็ดดี้พิวฮากงโนกงโกไตเดคามานอนที่ดาดูเลนเนดูเอเซย์งวยป่าเดเลนเนดูต้องเดสุดฮาเลยจนนอตดูยาเลยสรุปยังคันปีมาเราปัทมาส่งตัวสัตว์ติงเนมิวอาเราจนนอตปอกตัวมิวพีเดแต่เป็นแม่ดีสักกะซาเปกับยามิโรไตเดคาจาเราเอ็ดดี้มิวกุนิบิโรยามิโรสักกะซากะทิ้งชุดท่าเลยสุดฮาโกดินิทัดดีตัวยาเลยสรุปเอ็ดดี้มาดูตัวยาเลยเป็นมีเนเลยสรอไปมีได้ลูกเดียวเนาะดีเอเออันนี้เราเกิดทุกทางงาจริงเหมียวที่ทำมาจนเราดูเกิดทุกดาวก็จนเราดูตัวอะไรที่เปลี่ยนแปลงที่ตัวลูกทุกเรื่องอันนี้เทมาเนี่ยยี่ไปมีเนี่ยสรอจนเราดูตัวอะไรสรออาดาก็ปฐมส่งติงเนี่ยมิวพี่เดียดาวเป็นแม่อันนี้มาเล่นลอยอะไรดาวเป็นแม่ตัวลูกลงว่ามชอบูสาวเราใต้ในดงเว่ไปเชิงจ้ามเลยเราติวสรอจะเซตเทมาเว่เนาะโอมิวดีมิวกูตัวไล่ไต่ดาวมีอาชีพเลยคือปูน่าจงรู้ว่ารู้ส่วนเนาะไม่รู้ไม่ชีพเนาะน็อตเทปยี่กงไปมิวได้มิวได้มาดีเลยเว้ยรู้เดี๋ยวมันเนี่ยเยาะน็อตเทปยี่กงไปโอ้มาช่องยี่กงไปตัวเนี่ยนิสัยเนี่ยตีเดนี่อะไรมาโตเรื่อยมาเนาะ
ถือปีเลยสระจุนนรุตุยาเลยสรคู่กับดีตอนนี้กับยินตรงกับมิวนามากาลมยาวสรคู่กับที่กับพี่เด็กนี่ก็รอมิวด้วยพี่เด็กมิวด้วยพี่เด็กก็จะรอมิวมันในลมเย่อเนาะมิวติงไต่ป่วยด้วยพี่เนี่ยสกันติงไต่ป่วยมาหัวเราสรได้ก็จะรอคู่มิวมาชีได้ดูเด็กกันเนาะตัวเราถือปีจ้าเด็กกันเนมาไปถือปีเลยยินตรงกับพี่เด็กกันจุนนรเนมาพี่เด็กเนมาพี่เด็กเดี๋ยวจังจุนนรเนียดูเด็กกันมิวมาดีเราจุนนรตุยาเลยคู่อ่ะมาหัวเราเบี้ยวเบี้ยวพี่กงวินเนาะสรแต่เกมมิวอ่ะดูเด็กกันจีหลังจากซาเลยเสียมายาวกว่าบีสโลเนี่ยเด็กอะไรมาเมียปิดปีลงมาเนาะกองน้องมิวเดมิวเดมิวเดียสโลเช่นเด็กเฉะเฉะสิบปุยสิบตื่นเลยพี่เนี่ยสุดาโกชโนรู้ตัวอะไรสโลที่เนี่ยดิเซมบาลาเลียนี่มาแต่ดิมีเดียเดมาพบเจอท่าเรื่องจังยาเดียกันที่เราเป็นสโลชโนเยตติงโกจีนไอปอตัวอะไรดีวิดีโอเยอเอามาสับสคริปต์สุดเดชาลงคนให้เป็นบ้าพิลุชินเนาะคอนลองเลโกในวิดีโอฉันเอาวิดีโอที่ไหนเนี่ยสุดเลยจังหวะเจ้าชายเนี่ยในกองชุดเนี่ยสุดหล่อนอนในเดี๋ยวว่าเพียงสมชายา